장작을 필 건데, 여기서 꿀팁 하나 가르쳐 드리겠습니다. 이 장작을 쉽게 불 붙이는 방법. 장작 번들 안을 보면은 불을 필 수 있게 기름 먹인 나무가 들어있거든요. 네, 이런 거죠. 근데 사실 이걸로는 붙이기 힘들어요. 잘 붙을 것 같은데, 근데? 낙엽이 떨어진 게 있어, 마른 낙엽이 있어가지고, 잘하면 그냥 붙겠는데? 되게 잘 타는데요? 붙여봅시다, 한번. 그냥 이거 뭐 나뭇잎 갖다가 붙이면 되겠네. 안 돼, 안 돼. 안 돼요, 이걸로. 이걸로. 자, 네킨입니다. 페퍼 타워도 됩니다. 이렇게 우리 마른 목골로 이렇게 대충 말아주세요. 이런 식으로. 그냥 식용유예요, 식용유. 식용유를 페퍼 타월이나 이렇게 냅킨에다가 듬뿍, 좀 과하다고 싶을 정도로 부어주세요. 그 다음에 이렇게 붙여주면 됩니다. 식용유가 이게 꼭 양초 타듯이 계속 이렇게 꺼지지 않고 불을 줄 거예요. 이런 식으로. 자, 불 잘 타죠? 식용유랑 페퍼 타워 하나만 있으면 이렇게 불이 잘 붙습니다. 그러니까 힘들게 불 붙이시지 마시고, 제가 말씀드렸던 방법, 그러니까 꼭 캠핑 가실 때는 많이들 식용유 하나씩은 챙겨 가시니까, 네, 이렇게 손쉽게 장작을 붙일 수 있습니다. 자, 꿀팁이었습니다.